Don't fuck up. I can't come here. Oh, la la. Jay McQueen. I get off that nigga. We get some nice and nice and what that I get to you. But that don't know Jay McQueen. They got to do ban. ឥឡូវសូមឡើងផ្ដោតទូនទីឲ្យខាងសៃតោសំភារមុនណាតោហេតោអើយនេះមិនមែនបាត់ស្អីដល់វាសំភារឲ្យបាត់ស្អីនោះសឹកលុយឆៃដងច័ន្ទទេបាត់នេះបាត់នេះបាត់នេះមិនមែនចាក់ដល់បេះដូងទេមែនទេចាច្រឡំនេះបាត់ស្ពាបេះដូងហីហ្នឹងហើយចាយ៉ាងម៉េចដែរអូនធម្មតាបងសុខសប្បាយធម្មតាសុខសប្បាយបាទបងខ្លួនឯងជាប់ការពានរង្វាន់ហ្នឹងជាប់នៅឆ្នាំណាដែរពាននេះខ្ញុំជាប់នៅឆ្នាំ2013បងពេលតាមពិតពៀនគេមានអឺណាបានយើងជាប់វាពៀនរត់គេមានឈៀងឯចេះអូនឯងអត់ពាក់ឈៀងមកហ៎បាទអឺឈៀងហ្នឹងខ្ញុំជាប់នៅអូហ្វីសដល់ពេលហើយមេគាត់មានកម្មវិធីទៅខេតអញ្ចឹងទៅជាប់សោបានយកមកអូជាប់សោដែរអូនឯងម្លងមកមកឆ្នាំដែរអូនជាប់អូនជាប់ហ្នឹងជាប់មានប្រហែលពៀនដែរមួយឆ្នាំមកពៀនមួយឆ្នាំមកពៀនឥឡូវអូនឯងបានទឹមអានមកពៀនហ្នឹងឯងពីពីបងពៀនពីចុះពៀនមួយទៀតនេះណាពីមួយទៀតនៅអូហ្វីសអូបងកាច់ចូលសិល្បៈដងបានពៀនមួយដែរមកពៀនណែពៀនជើងអូនិយាយថាត្រូវចង់បានពៀនមួយឬក៏មួយពៀនចាតាមទុកសេតុខ្ញុំចង់បានទទួលពៀនបាទពៀនមួយឬក៏មួយពៀនពៀនមួយពៀនមួយសម្រាប់ចង់បានមួយពៀនដូចចម្រុងអញ្ចឹងណាគាត់គឺជាតារាល្បីហើយពៀនគាត់ទទួលម្ដង2ចាដែលតារាល្បីប្រចាំប្រជាណាចក្រកម្ពុជាឥឡូវបើសិនជាគេធ្វើថ្មីនេះទៀតគេទទួលកោតអត់ទេទទួលពៀនបាទបើទៅវិញអាចលក្ខណៈទទួលនេះម៉ងហ្មងហើយយើងម៉ងធ្ងន់ជាងឥឡូវសូមសួរបងអូនចាតេតងទៅនឹងការប្រកួតប្រជែងមូលហេតុអ្វីបានជាជំរុញទឹកចិត្តឲ្យចាបងអូនទៅចូលរួមប្រកួតមានអ្នកណាណែនាំដែរឬក៏ក្រុមគ្រួសារឬក៏មិត្តភ័ក្ដិចាឬក៏ខ្លួនឯងផ្ទាល់សូមជួយមុនដំបងបងរត់ដែលជាអ្នកចាប់ការខ្ញុំគាត់ជំរុញគាត់មានក្រុមសាន់ហ្នឹងឯងសាន់ model ហ្នឹងបាទគាត់ជំរុញឲ្យខ្ញុំទី1គាត់ឃើញសមត្ថភាពខ្ញុំគាត់ធ្លាប់ខ្ញុំដែរអញ្ចឹងគាត់ឃើញអញ្ចឹងហើយក៏គាត់គិតថា content មួយហ្នឹងទឹកមុខខ្ញុំហើយនឹងរៀងខ្ញុំវាអាចនឹងមានចិត្តពីមកវិញអញ្ចឹងគាត់ក៏ជំរុញខ្ញុំលើកទឹកចិត្តខ្ញុំហើយគាត់បញ្ជូនខ្ញុំទៅអូចាពេលដែលយើងទៅប្រកួតហ្នឹងជាលក្ខណៈតែ model ឬមួយក៏គេត្រូវការទេពកោសល្យអ្វីផ្សេងទៀតលក្ខខ្ញុំទៅប្រកួតហ្នឹងជាលក្ខណៈមិនមែន model សោះទេបើនិយាយទៅកម្មវិធីហ្នឹងតាក់ទងជាមួយដែរ Mr. បងដូចជា Mr. International Mr. and Mr. Talk Show ហ្នឹងមែនអត់ទេបងទៅប្រឡងសុខមក Mr. Talk Show កម្មវិធីយើងនេះ Mr. Talk Show ហ៎គេមានពានច្រើនបងដូចជារៀងស្អាត The Best Swimwear Best Smile Mr. Charming ហើយនឹង Best World អញ្ចឹងណាអញ្ចឹងដារងជាប់ជាពានដែរសុប្រកាសជួបម្ដងទៀតទៅបាទខ្ញុំជាប់ Mr. Charming បងបើនិយាយទៅ Mr. Charming មុខថាបើរស់ដែរមានមន្តស្នេហ៍ណាមុខតាក់ទាញមើលអត់មើលអូ The Best ណែសៃតោឃើញមុខទូចវែងអញ្ចឹងឯងបើរៀនបោះអាវចេញសឹកកសិទ្ធដល់ណាជួយបើធ្លាប់ថតមួយខ្ញុំណាអូបាទដែរហ្នឹងណាចាថតដល់ខ្ញុំបងមេជីដល់អាវមួយខ្ញុំគាត់ស្នាចម្រុងទៅពេលដល់អាវទៅមានរៀងមានសាច់ដុំមានអីចាអាកន្លែងគេថតឈុតមួយដែរមានភ្លើងកំពុងដុតហ្នឹងពីរអ្នកខ្ញុំកំពុងរោលលើភ្លើងហ្នឹងជុកខ្វាយហ៎ជុកបើណាខ្ញុំភ័យហ្នឹងអាណាដូចយីឬនេះរឿងជីខ្ញុំភ័យតែណាថ្ងៃអនាគតគាត់អាប់ដេតទៅរួចមានដាក់ឲ្យមានរៀមដៃរៀងកំណុលរបស់យើងអើរួញទាំងអស់ហ្នឹងខ្ញុំខ្វាយអញ្ចឹងដែរអើក៏លើបន្តចូលដល់ណែចិនដាបងចិនដាបច្ចិណាណាមកទៅមកគាត់ដូចសរៀងកញ្ញាឌីសូនីតាឌីសូនីតាចាជាប់បងប្អូនណាអត់ទេសាច់បន្តិចសាច់តិចមិញអើជាប់សាច់ញៀនដែរតិចមិនស្គមសាច់ប៉ណ្ណាដែរសាច់ប៉ណ្ណាដែរតិចនោះតិចអូទូចដែរជាប់សាច់ញៀនដែរឬក៏មិនចដូនមួយឬក៏អត់ទេបងគាត់ថាស្គាល់គ្នាមិនតែពេលដែលផាត់មុខហើយគេថាដូចគាត់គ្រប់គ្នាអូចាហើយលោកអូនអូនមានដែរចាក់មជុលចម្លងគ្នាឬក៏លោកឲ្យបានមុខដូចគ្នាអត់ទេគាត់ជួបគ្នានឹងលួចក្តិចបន្តិចទៅជាប់សាច់បន្តិចជាប់សាច់បន្តិចជាប់គ្នាចាពេលគេនិយាយអញ្ចឹងយើងសប្បាយចិត្តឬក៏យើងមិនសប្បាយចិត្តស្បាយចិត្តដែរបងព្រោះអីខ្ញុំស្រឡាញ់តួគាត់គាត់តួលក្ខណៈឆ្នេះញញចាតែដល់ថ្ងៃឥឡូវជាប់ជិលលិភីឲ្យចង់សួរថាចេះមានបានបញ្ចេញនៅសមត្ថភាពរបស់ខ្លួនតាមរយៈធ្វើអ្វីមួយហើយនៅតាមដូចជាសម្ដែងពិធីការនីឬក៏អីផ្សេងផ្សេងក្នុងហុំផែនសបាយអញ្ចឹងណាបាទចាច្រើនចានៅក្នុងកម្មវិធីអីខ្លះអូនភិកច្រើនខ្ញុំថត sport ហើយនឹងសម្ដែងបទចម្រៀងអាន2បទអីគេអូន
บอดนอท้าวคือบอดกระติดเมียบองให้นังให้นังเล็บท่านเอาไว้ดับใบพลิกโอนจ้าจ้าจ้าให้แขวกระทิดกระทิดจ้าจ้าเอาได้กระทิดได้ไงตามปัดสกอมจังดักดักชั่วกระทิดไม่ไม่บันบันยี่ห้าคนไหนกระทิดจังอ๋อแต่บองตำปัดบอดนั่งเกจังมันตัวระเบียบเชงแมวก็ไม่ก็แมวชั่วชั่วใช่ไหมแต่อุ้งอายชั่วบาดนะอ๋อไหนจะมีชั่วได้บองไหนน้องไอ้หน้าดาวตัวจะมวยนั่งจับจังแมวจังแมวแล้วสาสมได้ที่เมื่อเธอเบียบก็ไม่ก็แมวให้ข้างบ้องเกระเบียบที่ทำเมาส้มสลังยืนจังไงจ้าต่อเบื้องสมได้จะมวยใส่ยังมีจับต่อหอเออเมื่อตัวไอ้เชงไงไอ้ข้างบ้องยืนเบียบเมาส้มสลังเกยังไงเกยังไงก็เห็นเหยียบเหยาะไอ้จ้านะเหยียบเหยาะนั่งแอร์ไว้หยาดบองไอ้กุ้ยสลังเอาเรียงสายเอาหดติ๊กติ๊กนะเออยังไงเอาหดติ๊กติ๊กเต้ยยุ่งๆถ่ายโจ้แล้วเลยน่าโจ้แล้วต่อมวยมาเรียกกันที่จับไปเลยไปเลื่อนมองอย่างนี้ฮะบัดบัดกับเทดายมสไดน้องเบียร์ให้ละแหละขนาดจังมั้งเอาไว้จังหมองไงจังหมองจังเธอจังได้ไหมจังบ้าเอาไว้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 เอาฮะบัดมากระติดเมียบ้าเธอโดยขนมบัดนั่งมองมองไงเอฟซีกับบ้านเอฟซีกับบ้านเนี่ยยืนสมนายยืนรีเฟล็กหมองอ่ะสมทุนเนี่ยนายจะดำทรอปดาตุกดาวิลโอ้มันนึกให้สมาร์ทเมนนึกอะไรบ้างใช่เนี่ยเจ้าสุสานเนี่ยเนี่ยพลันตะเตียนหยมเฮ้ยใบเหรอเจ้าใช้หมองได้หยมเนี่ยหยมบัดตุสานหยมใช้ตุสานเพลทเมียนเนี่ยหยมใช้เตหัวตุสานตุสานนึกเห็นเยอะมองไปมาเนี่ยดังไอ้ก้นจังไงจู่ๆสับไม่จังไงเบอร์เจี๋ยมอยไอ้นะอ่ะแล้วเนี่ยบ้องเนี่ยบ้องได้นะขย่มจังชวนเพลงกาบ้องเพลงสมัยบ้องมากับเพลงต่างอ้อบ้องสรุปย้อนประมาณย้ำท่าอ่ะแล้วขย่มไอ้จะชวนบ้องในหน้าบ้านย้ำท่าบ้านยัยยัยตามตู้ยัยตามตู้สับมาอ๋อแต่จังชวนมกเนี่ยบ้องตัวมองกูน่าชวนมกไม้ตัวเสียบทางเบอร์บัตรตู้สับตีตู้สับไม้กว่านั้นยัยยัยฉลองคลาตบักยอตูสับอันตึ๊ดนั่นก็คือโอ้เจ้าตองจะต้องเจ้าเนี่ยตาเราตะกุยวิ่งตะกุยวิ่งอาเคพุกชิดหูชิดเอาอย่างนี้ให้นึงเอาใจเอาตะกุยพองอ๋อแต่ได้เมื่อไหร่ครับพี่แก่พอจะใจนิดนึงทำการสโลมติดทำการสโลมติดการทำมีนเตปกระซอนในโครงการสัมไดได้ปัตตาเซจังใหญ่บ้องแต่บ่ายเอาไว้เดี๋ยวดังเงยมุกฟันดังเงยชุบมุกตาติงเออจะชุบมุกตาเจ๊กายเนอะกายแบบชนะชนะนั่งไงกายระบายกายระบายกายระบายเลียบเบียบแค่ข้างกูไอ้สลันเตียงเรียนรุ่นไอ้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 โอ้เธอเหม็นเด็ดจ้าเนอะไปได้โอ้นบ้านเจ้ารูปประกวดทำนะไปดียังเจ้ารูปประกวดมีนดิท่าเหม็นวิมีนชราอันจิตซ่าเหม็นจังไงจ้าไปมาพายไปแบบเต้โอ้เป็นต้องยังนายนอมไว้ตะเกยดังไอ้กิดังทางยังเชียร์โกนขมายจ้าให้ได้ระบายได้ถึงนายนอมเกย์เกย์จับอารมณ์ประเทศยังจ้าไปได้ยังขยมเต้นั่งคือยังขยมบ้านยกปะปะทัวได้เชียร์กาสัมดายบอดพลอยซวยอะบ้องพลอยซวยใช่ยมหอมระบายพลอยซวยดำใบไอ้ปุกอดดังให้นายก็เจียระบายบักขมายให้นางแบบไปนี่บักขมายให้นางสมิบเป็ดพลอยซวยหอมระเบียบเจียกระเงาจิบบ้องกระเงาบ้องจ้ากระเงาพลอยซวยใช่ให้มนต์หนึ่งนี่ยมเตยกระเดนั่งยมแมนเตยประลองในประเทศมาเลย์ด้วยขี้นี่ให้กาปีเตยประลองในประเทศมาเลย์นั่งนี่ยมแมนยกระบายอับสระเตยสมัยข้างในจ้าเอาคนอะไรตอนจะโจมเมนชินบ้านจ้าเมนจิงเมนจิงเมนจิงเถอะเมนจิงจ้าเมนจิงกวาดมันตรำแต่มีเก็บติดกับซอนของการเชียงจ้ารวมแต่ปนกเตกวาดกอเชียนเนี่ยครูจ้ามวยรูปได้มีรูปสมบัติสระสอพีนั่งติดกับซอนจับแน่ดังเป็นครูนแต่มาดองจ้ายมจองไอ้ต้องเรียนเพศายเกคลาได้ตื้อยมเพียนแต่เพศาจันเพศาจันจ้าเนื้อหนาได้สละอเมริกันสแตนฟอร์ดยังเหรอแต่แล้วชอบไอ้บองเบียร์ยิ้มสมเจ็บบ้างพิซซ่าฉันวิมีนแต่กบงื้อวิมีนแต่กระจิ้วมีแต่ตังตาพิซซ่าฉันยังประมาณแต่ยมเรียบร้อมนึกใจแต่งอ้อหรือมวยก็ยังไม่ยมพิซซ่ากำนัดมากคือในใจพิซซ่าติดจิ้วมันแต่ยมเห็นกบงื้อจังได้ยมกบงื้อจังได้ยมไอ้ก็เห็นกบงื้อเราเป็นประมาณไอ้กับตังจ้าไปเอาปลาพิซซ่ากระจิ้วเอาไม่ได้ห่อฮะพิซซ่าดิกระจิ้วเมียนสลับอ่ะงั้นนี่พิซซ่าอ๋อพิซซ่าสมัครแต่จ้องสู้ทางเจ้าดูทักยมไปยังมันเป็นจินบริเวณยังไอเปียไปประมาณไอใหญ่บ้านคนเดียวในบ้านอ๋อจ้าจังเหียบเหี้ยโจ้เลยเอ้ยจุกาพิซซ่าสไนฮ่ายังไอใหญ่บ้านเฉินเลยเนี่ยจังเกิดปีเนี่ยยังก็มาแล้วบอลสไลด์โอน
อสอปองอจังอจังแตกเปลียงปองสุธาเนี่ยเนี่ยเนี่ยรีบกลางไปบอกมันอัดจันทำไงกิจิวกิจิวรีบกลางไปบอกมันอัดแก่หัวแก่หัวอ้วหัวอ้วแก่หัวอ้วแก่นั่งกาหัวนั่งเอาอ้วนั่งขยมแก่เสียงขมายได้แต่กอดสะอากาก่อนอ่ะนี่กอดสะเอแก่ตามความด้าเสดเรียนวิมีนดิท่านเนี่ยคลามีนดองยังเตยเนี่ยคลามดิท่าหิงดิท่าจับบรรทอนเสมาจังยังมีปัจจัยกระเตยอย่างนั้นดำใบบ่งเรียนหัดบ่งเรียนน้อยเสจางงี้ฉับจำฉับยุลพี่เชิญมาตามดิท่าบัดปีสาวยมเสกับดัตตบงตบงจังได้อัดได้เห็นปีมลเมาอ่ะยมดิท่ามีตุ่มดอกจุดมองยมกะลาคายยมไอไปเห็นในกอดฉันนำอสอฉันนำดิท่าอัลฟาแบบเบียบานจ้าอยู่เตอร์กรรมพิจารณาดิท่ายังจุบรุ่นตึกเจ็ดกอดดิท่าก็อัดแจ้งจังยังอัดมีนดิท่าสเตย์ไอกอดไอจังไอปุ๋ยผิวฉันเสื้อยมคืออายุฉันจริงยมโอ้จะมาดองไอเรียนบ้านเด้อยมเฮียนเดี๋ยวซาฉันยมทำลูกกินเยี่ยนะกาได้กัดตรงกัดเอาถือตามลูกกินนี่ละกัดมันกัดหายใจจังเลยแต่เป็นยมตาเฮียนเท่าอีหมดยมสะอาดปนังเลยแต่กัดที่ยมมันปะบะจังนั่งไม่จ้ากากัดสมเลงกัดไอนั่งไม่จ้าแบบดูเชียร์กันในขนมพชุนชนะจันในข้างข่อยผมเปล่านั่งมีนบูนข้างหมกไอยังบ่อนดัดเราใบข้างข่อยยังทั่วธรรมดาบทตามปอบปิดเสาใบข้างข่อยธรรมดาโยมใบข้างหมกผมว่าใบชื่อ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 อันนั้นยังบ่อนดัดเราว่าหมายจะอ้นแล้วทั่วตามจะร้องจังหวะมวยปีใบชื่อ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 เล่นสำเร็จชื่อสำเร็จเป็นไอ้กุ้ยมั้งจ้าซื้อซื้อซื้อจังจับมาคือการซื้อซื้อนั่งเรียนดาดเรียนเรียนดาดแต่ก็เอาเรียนใจไปเรียนทำนักน้องทมิ้งจ้าซื้อซื้อโอ้ยตั้งถุงอ่ะจำนายไอ้เปี๊ยรงวันได้ปอนมันกับปงไตกันนี่จ้าคือจีเปี๊ยรงวันมวยมังกรธาจีกระไดสมัยรบปอนนายไม่ได้จ้าปนแต่ยังเป็นปีมวยติดกันอัดหุ่นกันเมโคมาจมพีกันแต่ละมวยสั้นกับบ้านเนี่ยอะไรเยอะจ้าเปี๊ยรงวันมันตบเข็มพอดไอ้กี้พี่ฉันประกวดไอ้นั่งไปฉันก็เอาจีอะสัญญาบัตรบันสัตซาตั้งแต่นี่คือดิท่าทงจิงเกจงปูยมไอ้จังอ๋อจังโยมมาบังฮายแต่มดอมนะเปลี่ยนเป็นเด็ดได้เปลี่ยนนั่งแบบเออคือเปลี่ยนแต่ต้องจมวันนั่งสเปียนพิซซ่าฉันห้างอยู่เฉาในจำนวนตีผมปาร์ดบอสสเปียนพิซซ่าฉันคือโจรวมพิฉันคือปัตเต้ดอมดอมคือจัดมาร้อยในจุ่มไปพบโลกนั่งมองแต่เนี่ยแต่โจรวมนั่งพิฉันคือเจี๊ยบพิซซ่าฉันพิฉันคือของดำใบฉน้ำให้ปูกอดคืออันเจี๊ยบพิซซ่าฉันบานอ๋อจ้ามันจันพร้องปุ่งริ้งเอาไว้ได้ยังมีนแทนอนาคตที่เชียร์ไว้ไหนโอเทอะไรยังเชิดเชิญจังทั้งพิศาชนทั้งสลับปักบุกรวมไปจุดนี่แต่อนาคตมีนกำลังจังเพื่อไอ้เท่มาโดยท่าเทียตรงเฉลิมเอาไว้ได้ยังมีนนี่มาเมื่อต้นเดือนออมมันเด่นชัดนะเชิญบ่าจังเพื่อไว้ไหนแบบนั้นมาปีมุนกาปีอตอนเพื่อกูไปเฮียนยมทรอปเพื่อเชียร์เนี่ยกระสายจันในตามโครงกระสายเพื่อวันปีชนะบานยมโจเพื่อขู่ไปเฮียนในตามสลายไอกระจนนั่งจ้าต่อมาไปคลาสยมช่วยปายมนอมพิวจนเจ็ดจันแต่เลงไทยครอบผัวไอปายมกดบากระหุนเตสจอให้กดสลังกุยมไอเห็นจันนะจ้าให้ตามปัดโอนคือจีโกนจันแต่ไม่ได้คือจีโกนขมายมาป้าจุนเจ็ดติดชิวติดชิวจันติดชิวได้มันเลยขมายอยู่ว้อยจ้าจึงต้องบัสยิ่งบัสเส้นจีกางยิ่งขมายดิทายมจะน้ำให้ยมอันยิ่งชอบบางหม่องคือจะปิดหน้าตีใบแล้วยมอันยิ่งขมายบ้างจะออกบ้านเรียนขมายรับหน้าตีมันได้เอาเลยนั่งตีดับปีโอ้ขมายกูปัวจันกูบ้านปัวจ้าละอ้อชอบเป็นจินชนะน้องอายุมันชนะไหมดำใบเป็นดำใบเป็นโจทย์การบ้านบ่จ้าเป็นอาเป็นแม่ตายเป็นแม่ก็มาตายสมัติพี่รบกวนจ้าส้มสาสาหนึ่งเลือกตักจัดดอกโอ้นเอาคัดคำปรังปรังเหมือนไทม์ตีดจ้าชีบิเซ่กึ่งเมียนแตงกำลังจัดกำลังกายดำใบบนโตข้างท่าจุดแดงดอกมาโตตีดชูนอจ้าบองโอ้นยืนเนี่ยได้กวนในทางกำปองแต่สักซาทางไหนดังแต้มดอกกลุ่มร้องท่าเตอร์ประกวดใบบนโตตีดยังไงกันหน่อยเดี๋ยวซาการประกุนี่ยิ่งตัวบ้านอาหารอุปกรณ์ตะเหียนในประเทศจันจังนะในเปรตจับตีดอกปีบาสันจีจวบยิ่งตั้งตัวตอในเหียนในจันสดายใจจังไปจวบไปอ๋อแต่เอาแต่ยืมปลั๊กเอาต่อมาติดบาสันจีมีเมียนอักกะในเมียนสมัครเพื่อกรุ๊ปกรอนยิ่งตั้งปลองกรรมทีนั้นสำหรับผู้เสือได้เมียนอาหารอุปกรณ์จึงกำหนดวิกฤตจีนังติดบาสันโอเตจันเมนบอกส่งประดามพญานะคุ้มพลิกประดามสุตุลีสุลองบองพ่อหน่ะใช่ไหมช่วงสลายจบอ่านก่อนลิสลองก่อนเราลิสลองแต่เราบองไว้ยิ่งลิสลองก็สลับบัตรได้สลับบัตรได้นะแล้วของสำนักกวาดโน่เอาบอมบี้ไอจีดำเนี่ยเด็กนั่งรถโน่ตัดจะบอกให้ไปดำเนี่ยไอ้นี่ขอยอมจังซัวจุ่มน้อยติ๊กยี่ติ๊กยี่แต่ยอมเบียนเกาแล้วแต่
แต่ในเตียงนั่งมะปาเฉยๆบ่งเรียนยืมบันทายตัวรู้มือก็ยืมแต่เรียนแต่สลาเต้ยิ่งเห็นแต่สลาบันทายกับพี่นึกตุ้ยในเตียงจังปายิ่งก็จองไอ้ใหญ่จันเฉินเจียงก็ท่าบ่อก็ท่าอยู่ตัวก็ไอ้ไอ้ลือปุ่ยมใหญ่ขมายก็ใส่เอาจึงตลอดมาปีนี้ตุ้ยเพื่อเชิญจุกกอดจึงคืนใหญ่แต่ปีศาจจันติจิวไอ้ตามพัดมาเจ้ายำสมกัดจมูกติดแล้วสามปากวัดเป็นนังโกงก็กระปงแต่เรียนจันจันเต้ก็เตะกามาเตะเป็นก็เตะกาประติจมูกโกงก็ไอ้เจ้าจันปั้นใต้โดนคมล้างน่าแต่ใหญ่ปีศาจขมายเด็ดได้เลยก็เตะสลาก็เรียนขมายเต้ก็เตะขมายทำเป็นมัดเพียขมายจะได้เรียนแล้ววันวันเจ้ามาจูบโอนเราครั้งนี้สำเร็จพระองค์ทอมมาชี้หรือกระตมด้วยท่าเนี่ยองค์ดาวตาดูแลให้เกินมาชวนตะเกียบจอมมาตะไซสำเร็จนั่งเอาได้บ้องตั้งปิดตาเอามองสำเร็จตั้งปิดตู้มาจังมองได้ยังทุลักเคยก้อนนะเป็นตะก้อนเชียงข้อผีหนังเชี่ยเชียงไงอ้นยังเอาได้เชียงไงบ้องแล้วองค์บังไปเชียงเชียงสำเร็จเนี่ยนะปักใส่ได้องค์เชียงมาเชียงไปในบ้องแล้วสะชอบก้อนเชียงชอบก้อนเชียงที่ยังมาจังไงบ้างจองสำเร็จสาวก้มไว้บ้างมาติดมาบ้านไอ้กบ้านไอ้ก็ใส่กับบ้านก็ทองบ้านเชื่อท่ารบเมินบัดโอนมันใช่มาบัดนาซะให้น่ะต่อสามมาบัดสั้นมวยบัดได้โอนบัดได้โอนโอนโอนบัดได้บัดได้จะสาวไปโดนเหรอเลิกไมโครแล้วยังนะไอ้เนื้อบารมทางตาไม่ยังเนื้อบารมสาวไม่ต่อต่อมวยปีไม่เนื้อบารมปีสะสมโตบ้างบ้างเชียงมวยปีใบเล็กเปล่าไอ้บ้องเอาเล็กกับไพ่จะรู้อย่างไรโน้ตเฮ้ยเอาเล็กกับไพ่เนี่ยถ้าได้บ้องเล็กเป็นแต่จะไม่บ้องลือเอาเชียงได้บ้างเปเวลีบัดดาลเอาเยิ้มควอลเพียอะไรนักเคยเนี่ยบ้องอ๋อมาต่อไปใช่ใส่บ้องตะการอุ่นตะการสกาช่วยบ้องเตยพูดเอาไปไพ่ครั้งนี่เตยบ้องเอาก็เชียงมาต่อเตยโอ้ยปีใบเปเปลี่ยกันลองพันเตยบ่งนึงเปิดใจเพลิกนี่ตรงกําเปรียบแบ่งบ่งร้องเงียบกันเชียร์มาอะไรก็เชียร์มาตักโดนยังไงบ้าเบียสอกกับพี่อะกดบ่งเอาได้ตอบหน้าพ่อโพสที่ก่อนบันประกันให้บัวยืมเหมือนแมนที่เนี่ยที่มาเลี้ยงเอาได้ตัวสาวสาวก่อนที่เถอะเอ้ยจ้าพอแต่งก่อนไอ้ก่อนโจชัดจ้าไปตอดบ้านก็มาจองอยู่นะจองอยู่นะเจ้าสาวกอดชีวิตเปลี่ยนเปิดประตูบ้านไหมอาเต้ตามเปิดโอเปร่ารู้เรียงก่อนสังหาปันไตสำเร็จกึ่มน้อยพอลพิทอมมิจิตเนี่ยครั้งโดยยมจังสะอาดจังไตสำเร็จอัดซีหนังรู้เรียงเองมันเช่นแค่พี่เนี่ยปังฮันโมดเนี่ยครูปังฮันโมดเนี่ยสมไดพิธีการนี้เจ้าเนาะจ้าบงอาจะเชียงเต๋มาเต๋อเนาะอัดซองอัดแสงอัดสลายอัดสลายข้างอัดทมเตะสำเร็จไหนข้างจะเปลี่ยนอัดเตะทรวงได้มองแต่เหยื่อฮะเฉียงใช่ไหมอัดตักดองตับบนสำเร็จไหนอัดเชียงบ้านมาไปอยู่ไหนเอาที่ข้างอัดอัดปากไก่จังฟ้าที่ไหนจ้าแต่บ้องเหลือยมปงแต่เมียนมวยจะได้ยมใจจมิ้งซิงปีหมดได้เมื่อดีเจโอ้แน่บ้องกับบ้องกัดเรื่องดีเจในสกมายยังอัตวามีดีเจสไลด์เองจ้าบ้องจ้าบ้องเมียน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 จ้าที่อัดที่อัดสอยชอนอัดสอยจ้าอะไรเจ้าโอ้นายเบื่อจ้าบารมใบดีเจจ้าเนี่ยคางบ้องเบียชีจ้ายังโหได้กูยังมวยนะเป็นกีเธอการได้กูเพราะยังโยได้กูยังบ้องเบียชีบ้องเบียชีเธอการได้กูใส่ยังโยเขาใส่โอ้ยยมบ้านบังฮัดโกนเซยยมมวยได้กูนซอยยมอ่ะแล้วนึกมาเธอการนะซีทีเอ็นนะจ้าน้องแมนมั้งแมนนี่เนี่ยกันเพลิงต้องหัดดีเจแต่มากันเพลิงใจใหญ่อ่ะผู้จ่าประกายไปแล้วมากันเพลิงตามนะดูกูแรปจ้าบองจ้าบอดยังบิดบอดมิดไอ้จ้าล้ออ้อมเจ็บบองบอลจังเปล่าอยู่บอลคลาจูนอะไรบอลไหนเห็นมกุเชียนนักบ้านผัวรูปสมบัติอะไรนักผัวยังบ้านจ้ารูปสมบัติคือเนปเปิดยังเล่นเจียกี่ฮาวอ่ะดีเจนั้นจับมาเซ็นนั้นยังอาจจะรวมนั่งจะแจกไปจะรวมไม่ยอมนั่งจงโจจัดหัวนั่งเทียบแต่เตี้ยอย่างนี้ว่ายืดถั่วคิวกับจูจ้ากลมๆเอาเนี่ยคลาสคือจับตั้งคือจะโตบัดมาจนว่าอัพเตอร์เลยยูเจให้อาจจะกันไมโครโฟนนั่งยืนใหญ่เล่ยเหมือนพี่ยูจะไม่อากิสบายนะบอกอะไรชงอะไรไงคอยมาซูบอมจ้าไอ้ส่วนยังไงก้าจังเหียนมวยบองนะเล็กซ้ำไอ้เล็กมาแผลมาเฮ้ยจูบเนี่ยยัดจ้าชื่อเหม็นชื่อเหม็นเจนชื่อเหม็นเจนเหม็นเจนเหม็นเจนอ้นมันอ้นเชียงจันสำเร็จขั้วอ๋อเบอร์สันเชียงคางวิชาศิลปะไอ้ก
คือข้างกอรัลข้างกอรัลนั่นคือกดสไลด์บานสมเลยกูดาวตับแหลกมาเว้นคือเตี๊ยบผมพอได้ยังทุกอัดบานชอบออนเจชียงบัดขมายไอ้ไอ้ใบกุรัลบานเต้แบบใบกุรัลบานเต้ชิคไม่ปนได้ใบกุรัลเลยมันยังใบกุรัลเลยไอ้ตะบัดไม่จะบัดไม่แกมันเนี้ยจะไอ้ตะบัดไม่กดชิงบัดได้กับบ้านแต่ไอ้ตะกดสลังโอเคต่อต่อคลีนะบัดบัดบองอีวาจ้าจ้าต่ออ๋ออีบัดอีวาอีวาน่าชื่อบรู้ยิ่งชูจัดบัดผมก็ยิ่งเมื่อได้แต่ตัวตัวแบบแบบมวยปีไปโอนคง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 ได้เฮียอ๋อขอให้เข้าไปโอนคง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 ได้เฮียนจะเจงปีชีวิตบองโอนดัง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 ตายเอาดำลายอ้ายกบายโอนเทียงบองคอมมันแมนเบดองเนียงบอนเจียเตแต่บักคังหรืออ้อมบองอาเจโอนบายแต่บักคังหรืออ้อมบองอาเจអត់ទេបើជ្រៀងខុសក៏ត្រូវចាប់ចាប់បត់ទៅកុំបកកែប្រកាន់ណាចាបួយគាត់តែគេមើលទៅទោះតែចោលកាន់នោះនោះបើចាប់បត់មើលតាមទោះនោះចាំចោលប្រាប់ចឹងអូអីអីមើលចឹងមកមើលទាំងអស់ចឹងមកអញ្ចឹងកុំបកកែប្រកាន់ហ្នឹងហើយម្ល៉េះចឹងទៅចាប់បត់មើលមែនទេចឹងឥឡូវចាថ្ងៃថ្ងៃក្រោយបើសិនជាមានផលិតកម្មណាគេតំណាក់ក្នុងបងអូនស្រីចង់ចូលជ្រៀងនៅក្នុងផលិតកម្មរបស់គេអាចទេធ្លាប់មានគេហៅតែមិនក៏មិនទៅបងចាប់បានទេពេលនោះខ្លាចជឿនៅបានខ្លាចខ្លាចអីបាទខ្លាចកលាតឬក៏មិនបាទទីមួយគឺខ្លាចអត់មានពេលវេលាគ្រប់គ្រាន់ណាអូនិយាយទៀតណាចាអាចដែរព្រោះគាត់ច្រើនមែនទែនគាត់ទៅពលានផងទាំងអីផងច្រើនដែរអរគុណដែលនិយាយថាកិច្ចសន្យារបស់យើងគឺច្រើនគួរសមដែរហើយដែរនៅក្នុងវគ្គក្រោយយើងជួបជាមួយនឹងការលេងហ្គេមជាមួយនឹងបេក្ខណាច្រឡំណែនេះដែលរាគយុរបស់យើងទាំង3រូបចេះតែច្រឡំបេក្ខជនបាទចាអរគុណពេលនេះកម្មវិធីទៅសូមអរគុណសម្រាប់មួយភ្លេសិនបាទ